안녕하세요. 애플라디오입니다. 오늘은 익명님이 사연 보내주셨습니다. 안녕하세요. 저는 제 단짝 남친이 너무 좋아요. 제가 문제인 건 너무 알아요. 근데 마음이 진정이 안 되는 걸 어떡하라고요. 그리고 이건 제가 잘못한 거 맞아요. 100%. 왜냐면 저도 걔랑 사귀어요. 걔가 바람피거든요. 어떻게 해야 할까요? 진짜 제 단짝 친구는 너무 좋고 제 단짝 친구 남친도 너무 좋은데 사랑을 택해야 할까요? 우정을 택해야 할까요? 드라마에서만 보던 그런 장면을 실제로 마주하니까 너무 좀 당황스럽기도 하고 짜증나기도 하고 답답하기도 해요. 여러분들은 제가 어떻게 하는 게 좋을지 어떻게 하면 좋을지 얘기 많이 해주세요. 라고 사연 보내주셨습니다. 이건 어쩔 수 없어요. 이거는 원래 친구분이 먼저 사귀시던 거기 때문에 제보자분이 익명님이 먼저 헤어지자고 말을 걸고 이제 사랑은 포기해야 될 것 같아요. 단짝 친구가 더 사랑을 택했다간 단짝 친구랑 헤어질 재교하고 학교 생활도 나빠질 수도 있어요. 그러니까요. 저는 헤어지는 게 좋을 것 같아요. 애플라디오 여기서 마치겠습니다. 댓글에 사연 많이 달아주세요. 그럼 다음 사연에서 뵐게요.